แมลงนี้ใผกิ๋นข้าวกะต๋ำจีนพ่อง แล้วไปตอบแบบลุงใจ๋เน่อ ลุงใจ๋ แมลงนี้กิ๋นข้าวกับหยัง ตี๋นจ้ำ กิ๋นข้าวกับตี๋นจ้ำ ก็เดี๋ยวก็ปากแดง ป้อเลี้ยงไปตอบเขาอำได้เน่อ ใผกิ๋นข้าวกับตี๋นจ้ำ ต๋ำจีน ก็ฟังแก้ง่อมแก้เหงาไปเนาะ ก็เดี๋ยวเข้าสู่โหมดชั่วโมง เกิ่งชั่วโมงหลัง เกิ่งชั่วโมงหลัง วันนี้ ก็ต๋อนนี้ตาง 104 อยู่ตวยกั๋น 104 แล้วก็วัดห้วยตองสัก ตลอดจ๋นตาง CM 77 เวลาต๋อนนี้ก็ 17 นาฬิกา 41 นาที เหลือแถม 10 กว่านาทีเนาะ ก็จะได้ฝากข้อคิดก๋านดำเนินจีวิตหื้อกับญาติโยมตังหลาย ต่อจากตะกี้ ตะกี้เป๋นปริศนาข้อคิดธรรมะตี้ใจ๊ในก๋านดำเนินจีวิตประจ๋ำวัน ในเรื่องของก๋านดำเนินจีวิต เปิ้นบอกว่าจีวิตของคนเฮาญาติโยมตังหลาย ก็เปรียบเสมือนก๋านเดินต้าเดินตาง จีวิตของคนเฮานั้นเปิ้นว่าบ่ใจ้จีวิตตี้เรียบราบ จะได้โรยด้วยดอกกุหลาบตลอด ก็เป๋นไปบ่ได้ แต่ในความเป๋นจริง จีวิตของคนเฮาตั้งแต่เกิดจ๋นต้องจากไปนั้น ก็จะต้องปบปะ ปบเจออุปสรรคปัญหาต่างๆ นักหนาปาปั้น หื้อต่อสู้กับมันเน่อ ต่อสู้ปัญหาทุกอย่างมีตางแก้ เพราะว่าต่อสู้อย่างมีสติ จะไปท้อไปแท้ หนตางแก้ปัญหามีอยู่เสมอ จีวิตตี้มีค่า คือจีวิตตี้ฮู้จักต่อสู้อุปสรรคปัญหา ดังนั้นกู้คนก็จะต้องมีอุปกรณ์ในก๋านขจัดปัญหาตี้มันเกิดขึ้นนั้นๆ อุปกรณ์นั้นก็ด้วยก๋านมีหลักในก๋านเดินตาง หรือหลักในก๋านดำเนินจีวิตสี่ประก๋าน ตี้จะขอฝากญาติโยมตังหลาย ยามค่ำยามแลงวันนี้ ประก๋านตี้นึ่งก็คือทบทวนความหลัง ก๋านทบทวนสิ่งตี้ต่างๆ ตี้ผ่านมา เปรียบเสมือนเป๋นบทเรียนตี้จะเตือนจิตเตือนใจ๋เฮา บ่หื้อได้ประมาท บ่หื้อได้พลาดพลั้ง บ่หื้อจ๋มปลักอยู่แต่ความหลัง อะหยังต่างๆ ตี้มันผ่านมา อย่างตี้ตุ๊ลุงเกยบอกนะ แม้กระทั่งอย่างกำเดียวเฮาก็จะต้องพักผ่อนเข้าหลับเข้านอนกั๋นละ วันพูกตื่นเจ๊ามา ถ้ายังมีลมหายใจ๋โซ่ เฮายังมีจีวิตตี้จะต้องสู้ต่อไป ก็ต้องมากึ๊ดว่าวันเนี้ย หรือมะแลงนี้ก็เหมือนกั๋นเต๊อะ บ่ต้องเถิงวันพูก ก่อนตี้เฮาจะเข้านอนน่ะ อย่างตี้พญาพรหมกับอันนี้เปิ้นถามกั๋นน่ะ ล้างตี๋นเนี่ย แต่นี่กำว่าข้อคิดนี่ก็คือทบทวน โอ้ ตั้งแต่กูตื่นมาแต่เจ๊าอะ ตี 3 ตี 4 ตี 5 6 โมง บ่ฮู้มันนะ มาจ๋นเถิงเนี่ย ก็เดี๋ยวจะ 2 ทุ่ม 3 ทุ่ม จะเข้านอนน่ะ ไหว้พระนบธรรมนอน ลองกึ๊ดผ่อลอ 20 กว่าชั่วโมง 10 กว่าชั่วโมงตี้ผ่านมานะ ทำอะไรบ้าง ดีก่อ มีประโยชนะกับสัตว์โลก หรือว่ากับโลกนักก่อ สร้างคุณูปการหยังพ่อง และเปรียบเทียบความดีใจ๋ ความตุ๊กใจ๋ อันไหนนักกว่ากั๋น ถ้าเฮาฮู้ อันเนี้ยมันจะฮู้ด้วยตั๋วเก่าของเฮา หลับต๋านึกว่า โอ้ วันนี้ได้สร้างบุญกุศลอันใดพ่อง เต็มเปี่ยมละกา มันก็จะเกิดความปีติยินดี ทบทวนความหลัง อันไหนตี้มันบ่ดี มันผิด มันพลาด มันพลั้ง ก็ละทิ้งไป พัฒนาก๋ารอันใหม่ๆ ขึ้นมา อันเนี้ยคือก๋านอุปกรณ์ เปื้อตี้เฮาจะบ่ได้ประมาทวันพูก สมมุติวันนี้มันผิดพลาด วันพูกเฮาจะได้แก้ไข ประก๋านต่อมา ระวังความผิด ก็คือความผิดย่อมเกิดขึ้นได้กับคนเฮากู้คน ถ้าขาดประมาท ขาดสติ แต่ก็หื้อฮู้ว่า กำโบราณเปิ้นกล่าวว่า ผิดเป๋นครู มันผิดแล้วเฮาก็ต้องฮู้จักผิด ฮู้จักฮับผิด แล้วก็แก้ไข บ่หื้อมันเกิดขึ้นมาซ้ำแถม ประก๋านต่อมา เตื๋อนจิตเตื๋อนใจ๋ของตั๋วเก่า โดยก๋านเตื๋อนตนเองอยู่เสมอ สอนตั๋วเก่าอยู่เสมอ ศึกษาค้นคว้า อย่างตี้บอกตะเกียะ ใค่ขึ้นสวรรค์ไปแก้ผ้าในวัดนั่นน่ะ ก็คือศึกษาน้ำธรรมกำสอน กำอู้กำจ๋าของนักปราชญ์ราชบัณฑิต ผู้ฮู้ตังหลาย ฟัง แล้วก็เก็บมาคิด แยกแยะ เอาไปพิจารณา เตื๋อนจิตเตื๋อนใจ๋เฮาอยู่เสมอ จะไปเอาเรื่องเก่าเรื่องเดิมขึ้นมา ทำหื้อจิตใจ๋ขุ่นมัวเศร้าหมอง แต่ว่าเตื๋อนตั๋วเก่าเฮาอยู่เสมอ บ่หื้อมันผิด บ่หื้อมันพลาดพลั้งไป ประก๋านต่อมา ฝึกฝนพัฒนา ก็คือก๋านฝึกฝนก๋านพัฒนา อันเนี้ยปอว่าเป๋นสิ่งตี้ดี ถ้าเฮาบ่ฝึกบ่ฝน บ่แก้ไขนิสัยเดิมๆ บ่เปลี่ยนบ่แปลง บ่เอาเครื่องเรื่องใหม่มาใส่พ่อง ก็จะย่ำแย่จ๋มปลั๊กอยู่จั้นน่ะ จะต้องมีก๋านฝึกฝนพัฒนาหื้อดีขึ้น จะได้ฮู้เถิงจีวิต แล้วก็ปัญหาตี้มันมีอยู่ แล้วก็ยอมฮับก๋านแก้ไขปัญหา ดังนั้น ควรมีก๋านพัฒนาอยู่เสมอๆ อยู่สองประก๋านก็คือ ก๋ายกับใจ๋ พัฒนาก๋าย พัฒนาใจ๋ แต่จะพัฒนาใผๆ อะหยังตี้ไหนก็จ้าง เปิ้นว่าต้องเริ่มต้นตี้ตั๋วเฮาก่อน จะไปติฉินเปิ้น อย่างเปิ้นว่านะ เฮาจี๊เปิ้นน่ะ จี๊นิ้วเดียว แต่แหมสี่นิ้วมันเข้าหาเฮา ต้องเริ่มต้นตี้ตั๋วเฮาก่อน ปรับปรุงตั๋วเก่าจิตใจ๋ของเฮาก่อน แล้วก็เก็บเอาข้อคิดเรื่องราวต่างๆ ตี้มันเป๋นสิ่งตี้ดี เป๋นตั๋วอย่างตี้ดี ตี้เปิ้นประสบความสำเร็จ สำเร็จในจีวิตของเปิ้น เปิ้นมีธรรมะประจ๋ำใจ๋เยียะเยียะจาใด อันนั้นน่ะลองเอามาพัฒนาของเฮาขึ้นไป เฮาก็จะประสบความสุขความสำเร็จได้ ดังนั้นก็ในเรื่องของก๋านตี้พัฒนาจีวิตจิตใจ๋เฮา วันนี้ก็เลยฝากไว้กับต้านตังหลายเนาะ ลองนำไปใจ๊ นำไปคิดพิจารณาดู แล้วเฮาต้านตังหลายก็จะประสบกับความสำเร็จได้ ก็พักมาฟังเพลงกั๋นแหมสักเพลงเนาะ ก็เดี๋ยวก็ค่อยมาอู้มาจ๋ากับไอ้เรื่องราว ถ้าปอมีเวลาในชั่วโมงหลังวันนี้ มาฟังเพลงเหล่าเจี้ย เจี้ยบ่าเก่า เจี้ยตะก่อน จะอยู่แห่งใด ตังใดก็เงียบก็เหงา ก็เลยหาเจี้ยมาเล่า หื้อหมู่เฮาได้ใค่หัวม่วนงาน เครียดอยู่ในสมอง รับรองจะหายทันควัน มาใค่หัวหื้อหันไรฟัน สนุกม่วนงันอายุมั่นยืนยาว เจี้ยต่อไปนี้หื้อจื้อเรื่องว่า หมูขี้เปี้ยจ๋ำตาง เมินละเปิ้นเล่าหื้อฟัง มีป้อก๊าหมูคนนึ่ง สมมุติจื้อว่าไอ้สวัสดิ์ อี้เนาะ ไอ้สวัสดิ์นี่จะซื้อหมูตังรอบนอก แล้วเอาไปขายในเวียงตี้กาดธานินทร์ เป๋นประจ๋ำตึงวัน วันนี้ก็เหมือนกั๋น ไอ้สวัสดิ์นำหมูห้าหกเจ็ดตั๋วไปขายในเวียง ในก๋วยหมูนั้นก็มีหมูขี้เปี้ยติดไปตวยตั๋วนึ่ง ห้าหกเจ็ดตั๋วได้ขายหมด เหลือหมูขี้เปี้ยบ่ได้ขาย ก็เอาปิ๊กล่องมาบ้าน ตกวันพูก เอาหมูใหม่ไปแถมห้าหกเจ็ดตั๋ว ก็เอาหมูขี้เปี้ยติดไปตวยแถมเมาะ ไปขายตี้กาดธานินทร์ในเวียงปุ้น โห ขายหมูนั้นหมด ก็เหลือหมูขี้เปี้ยตั๋วเดียว ปิ๊กมาบ้านเหมือนเดิม จ๋นป้อด้องป้อผอม มีอยู่คืนนึ่ง หมูขี้เปี้ยสดออกจากก๋วยหมูไปตางใดก็บ่ฮู้ ไอ้วัดลุกมาเซาะหาตางใดตึงบ่ปะ ก็จึงเอาหมูแถมห้าหกตั๋วตี้เตรียมไว้ เข้าไปขายตี้กาดธานินทร์ในเมือง พอไปเถิงตี้กาดธานินทร์ โอ้ นั่นเต๊อะ หมูขี้เปี้ยตั๋วนั้นสดออกปื๊นโต๊ะมา แกว่งหางดอกแดกดอกแดกไว้ มันน่าจะจ๋ำตางเนาะ ขึ้นล่องขึ้นล่องตึงวันเลิงล้ำไป พอมันฮู้ว่าเจ้ามันมาเถิงกาด มันก็ฟั่งมาขอโต้ษ แล้วมันกั๋วเจ้าของจะทำโต้ษ ก็เลยไปหลบซ่อนตั๋วอยู่ในกระเป๋าปุ้น เรื่องนี้จะแต๊กาบ่แต๊กา เปิ้นว่ามา ผมประพันธ์ก็ว่าไปอันนั้นเน่อ โปรดทำใจ๋นิด เรื่องเศรษฐกิจนี่นา เฮาทุกคนรอท่า เถิงเวลามันจะดีขึ้นเอง ใผบ่ต้องเดือดร้อน มาต่อกลอนร้องรำทำเพลง แล้วมันก็จะลืมไปเอง ก้ายจากฟังเพลงจะเล่าเจียหื้อฟัง เจียต่อไปนี้หื้อจื้อเรื่องว่า สามเกลอขี้เมา เหรอ ต้องฟังจื้อนี้ถ้าจะชอบกิ๋นเหล้าพ่องเนาะ เอ้ย สามเกลอนี่บ่ใจ้อะหยังอะปี้น้อง มันเป๋นสัตว์ นึ่ง เต่า สอง จั๊กกะเล้อเกี้ยง สาม แมงแสนตี๋น หรือกิ้งกือ หรือว่าแมงคาตี้เฮาฮ้องกั๋นนี่นะ นั่งกิ๋นเหล้าตวยกั๋นจ๋นปอเมาวันค่ำคืนฮุ่ง เอาจ๋นเหล้าหมด จั๊กกะเล้อเกี้ยงก็เอ่ยขึ้นว่า หื้อเต่าเนี่ยออกไปซื้อเหล้ามาเพิ่มเติม เต่าก็ตอบว่า อ๋อ เฮามันเตียวจ๋านะ ก่อนไปวันนี้เดือนหน้า ปอก่าเฮาจะมา บ่ได้กิ๋นแล้วว่ะ นี่เหรอ เต่าก็บอกว่า เอาอย่างอี้ดีกว่า หื้อจั๊กกะเล้อเกี้ยงไปเต๊อะเนาะ จั๊กกะเล้อเกี้ยงได้ยินอย่างอั้นก็ว่า เออ เฮาซ้ำหาเยียะกะ เตียวบ่จ้างโล่นลูกเดียว เฮ้อ เหล้าจะฟ้า บ่ได้กิ๋นแล้วโห หื้อแมงแสนตี๋นไปบ่ แมงแสนตี๋นได้ยินอย่างอั้น ก็ตอบไปว่า ตกลง ตกลง เฮาจะไปหื้อก็ได้ หื้อสหายอยู่นี่รอเฮาเน่อ ว่าแล้ว แมงคาหรือแมงแสนตี๋น ก็ได้ลงจากบ้านไป เปื้อจะไปซื้อเหล้ามาหื้อสองเกลอ รอแล้วรอเล่าเหมือนข้าวรอเคียว จ๋นปอแจ้งก้วย แมงแสนตี๋นยังบ่มาเตื้อ เต่ากับจั๊กกะเล้อเกี้ยง ก็จะแยกย้ายกั๋นไป พอลงมาเถิงคันได หันแมงแสนตี๋นนั่งง่มอยู่หั้น เต่าก็โมโห เอ่ยขึ้นว่า อ๋อ อันนี้แสดงว่าซื้อเหล้ามากิ๋นคนเดียว จ๋นปอเมานั่งคันไดเนี่ยแม่นก่อ ฮะ แมงแสนตี๋นได้ยินอย่างอั้นก็เอ่ยขึ้นว่า บ่ใจ้ลอ จะไปเข้าใจ๋เฮาผิดก้า เฮามัวง่มใส่เกิบไปแล้วสักเตื้อเนี่ย ใส่เกิบหยังคืนฮุ่ง ฮะ ก็เฮามีตึงแสนตี๋นก่อลูกสหาย เรื่องนี้จะแต๊กาบ่แต๊กา สามเกลอขี้เมาเปิ้นว่ามา ผมประพันธ์ก็ว่าไปอันนั้นเน่อ หากวันใดมอง เงินทองของเฮาหมดไป มานั่งมองร้องไห้ ใผผู้ใดจะให้หยิบยืม สู้มานั่งกั๋นนัว ใค่หัวกำเดียวก็ลืม อย่ามัวโศกเศร้าเหงาซึม จะหื้อมันลืมฟังเล่าเจียกำเมือง ก็ฟังจบไป หายง่อมหายเหงา ยามค่ำยามแลง ได้เพลงสองเพลงก็จื้นจีวิตไปแหมนักเนาะ หลังจากตี้เฮาฟังสาระข้อคิดต่างๆ มาตลอดวัน ต๋อนนี้ก็แดดร่มลมตก แสงพระอาทิตย์ก็ลับอัสดงลัดดอยไปละ วันนี้ช่วงบ่ายมาฝนฟ้าก็ตกลงมา คงจะมีหลายตี้หลายตางสร้างความชุ่มฉ่ำจุ่มเย็นเนาะ เข้าสู่โหมดต๋าย โหมดตี้สอง เจริญปอน ป้อเลี้ยง ไหว้สาครับ โอ้ หมูแล้วมาจ๋ำตังได้ยังครับ รถขึ้นล่องละปูนเจียงใหม่เนี่ย หลับต๋าครับ เออ ระวังเด้อ เอาไปลืมไว้บนหลังคาเนาะ หลับต๋าข้างเดียวเนอะ ไม่ได้หลับสองข้างเดียว เซาะหาเมื่อเจ๊ามีกาด เซาะหาเมื่อเจ๊ามีกาดธานินทร์รอบ่ละอี้ ครับ เสียงดอกเด็กดอกเด็ก ไหว้สาครับ สาธุ อนุโมทนาเด้อ สาธุ สาธุ โยมป้อเลี้ยงเปิ้นออกรถ เนี่ย ก็เหมือนเดียวกั๋น ไอ้หมูขี้เปี้ย อันหมูขี้เปี้ยสดไปอยู่กาดธานินทร์ปุ้นรอละ เซาะหาตี้เขาย่างหวดเขาเนาะ ลองไปแกว่งไปเดี๋ยวดอกแดกดอกแดกหั้นกะ เดี๋ยวเขาย่างหวด ก็ยามค่ำยามแลงเนาะ มีความสุขกั๋น วันนี้จะไปเครียดกับมัน ก็เดี๋ยวก็จะได้พักสมอง พักร่างก๋าย เอา ใผจะอู้ตวยตุ๊ลุงก็เข้ามาเด้อ ช่วงนี้ 0817836540 0817836540 ขออนุโมทนาบุญขอบคุณแหมกำเนิด ตะกี้มีโยมแม่จันดี สุขเจริญ โยมแม่จันดี สุขเจริญ ได้หื้อลูกสาวโอนปัจจัยมาร่วมโมทนาบุญ 500 บาท เปิ้นบอกว่าปิดทองพระเจ้า 200 ก้าอาหาร 200 ก้าน้ำก้าไฟ 100 รวมเป๋น 500 เนาะ ขออนุโมทนาขอบคุณเนอะ กับแม่จันดี สุขเจริญ ได้รับไว้เรียบร้อยแล้ว แต่ว่านี่มีของป้ออุ๊ยหม่อนขัน ป้ออุ๊ยหม่อนขัน หรือป้ออุ๊ยหม่อนบุญมา สตูลตวย ร่วมโมทนาบุญ 500 บาท แล้วก็โยมป้อวัฒนา แม่นงเยาว์ บุญช่วย แหม 500 บาท ภาคต๋อนมะแลงก็มีของแม่อุ๊ยหม่อนลอย ของท่าน สท. มณิษฐ์ หรือว่าโยมปี้สายจันทร์ บุญยวง ลูกหลานตันเต้า แต่ว่านี่เป๋นวันเกิดของโยมปี้สายจันทร์ ศรีภรรยาของท่านมณิษฐ์ ได้มาถวาย ตึงของแม่อุ๊ยหม่อน ตึงลูกหลาน รวมเป๋นเงิน 6,800 บาท ก็ขออำนวยอวยปอนวันเกิดย้อนหลังเนอะ หื้อได้อยู่ดีมีสุขตึงครอบครัว สุขภาพสมบูรณ์แข็งแรงตวย เอามีอยู่ก่อ ใผจะอู้ตวยก็เข้ามาเน้อ เข้ามาอู้มาจ๋ากั๋นยามค่ำยามแลง หื้อกำลังใจ๋ ก็เดี๋ยวก็จะได้กิ๋นข้าวน้ำจ้ำข้าวแลง นอนสะแกงเมิดจะเลอะ หลับ พักผ่อน อิริยาบถพักผ่อนกายใจ๋ เดี๋ยวก็วันพูกมาเจ๊าตื่นมาก็แสงเงินแสงทองจับขอบฟ้าก็ปฏิบัติหน้าตี้ก๋านงาน มันจะเป๋นเยียะหมุนเวียนไปเจ๊าค่ำเจ๊าค่ำ สลับไป ก็พยายามทำต๋นทำตั๋วหื้อบังเกิดประโยชนะ จ๋ำศีลกิ๋นตาน บำเพ็ญภาวนาไป อายุเฮา 50 ป๋าย 60 ขึ้นกั๋นไปละ อย่างตี้เกยเล่าเกยบอกหื้อไป อย่างตุ๊ลุงบ่าเดี่ยวเนี่ยเตื๋อนตั๋วเก่าอยู่เสมอ 50 ป๋ายมานี่ละ มันจะอยู่แถมเถิง 50 ปี๋จาใด มันก็ตึงบ่เถิง จะมีเงินเป๋นแสนล้านมาขอซื้อ มันก็ตึงบ่ได้ จะได้แหมกี่ปี๋ก็บ่ฮู้ ไปตังหน้าเนี่ย เสี่ยงไปละ 50 ป๋ายละ จะ 58 ละ แล้วจะอยู่แหม 58 อี้ ถ้าอยู่ครบแหม 58 ปี๋ จะได้เอามารวมกั๋นได้ 116 ปี๋ ป๊อด โถ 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 หน้าไถดิน มันจะมีบ่เถิง จะได้มันก็ตึงบ่เถิง เตื๋อนสติอยู่เสมอ อย่างเฮาอวยปอนกั๋นนะ 120 120 น่ะ อันนี้เป๋นกำอวยปอนหื้อกั๋น ปรารถนาใค่หื้อเถิง แต่จะเถิงบ่เถิงบ่ฮู้ ก็แล้วแต่บุญบารมีของใผของมัน สร้างไป อย่างบอกไปตะเกียะ จะไปเมาอยู่ในเหงากกงก นึกเถิงก้าคิดความหลังมัน นึกแล้วเอามาปฏิบัติ เอามาปรับเปลี่ยน บ่ใจ้นึกแล้วก็ไปเข้าเศร้า อย่างบางคนเนี่ย นึกเถิงขี้เก่าขี้หลัง อันนั้นอันนี้ เกิดความเศร้าสลด หันหน้าไปหาเหล้ายา อันนี้ใจ๊บ่ได้ เอาอดีตมาเป๋นครู เอาเป๋นครูบาอาจ๋ารย์ มันพลาด มันพลั้ง มันผิดจะใด อันตี้ดีๆ เฮาก็เก็บ ทำดีต่อไป เสริมเติมดีกั๋นไป อันตี้ไหนมันผิด มันพลาด มันบ่ดีก็ละขว้างไป จะไปเอามาเศร้าหมองจิตใจ๋เฮาเน่อ โห อันยังดักปิ้งวินบอยกั๋นหมด กี่เข้ากั๋นอยู่อี้ ใจ้ก้า ยังบ่ 6 โมงเตื้อ มีก่อ ใผจะอู้ตวยตุ๊ลุงเข้ามา เหลือเวลาแถม 2 นาที จะหมดเวลาละ ก็ ตังนี้ตังวัดก็ก่ำลังพัฒนาก่อสร้างอย่างตี้ตุ๊ลุงได้แจ้งประกาศไปตึงวันตึงวันเน่อ ก็รอแรงจิตแรงใจ๋ ใผจะฮ่วมโมทนาบุญในก๋านสร้างบารมีธรรม ตี้เฮาจะจัดสร้างยอดฉัตรเจดีย์ ยอดฉัตรของพระธาตุเจดีย์ด้วยทองคำบริสุทธิ์ สุดแล้วแต่ญาติโยมจะให้จะฮอมเน่อ วันก่อนนั้นก็ได้เมตตา ได้รับเมตตาจากโยมแม่แสงปน โยมพิมพ์ โยมพลอย บุญใหญ่ นำเป๋นทองคำแหวนและทองแท่ง น้ำหนัก 1 บาท มูลค่า 28,000 บาท เอามาร่วมถวาย ต๋อนนี้ทะลุไป ทะลุเป้าไปละ 3 บาทป๋าย บ่ฮู้ว่ามันจะเถิงกี่บาท บ่ฮู้ บ่ได้ก๋ำหนด ใผจะฮ่วม ใผจะร่วมบุญตวยก็เจริญปอน เจริญปอน เออ อนุโมทนาสาธุเน่อ เออ ถ้าคนเดียวนี่หวดแต่เจ๊าแล้วเนาะ เออ สาธุเน่อแม่เน่อ บุญฮักษา แม่จันฟอง บ้านโป่งดอน แจ้โฮม ลำปาง อี่แม่ว่าใจ๊แมงแสนตี๋นไปซื้อเหล้า บ่ได้กิ๋นสักกำ มันเมา มันเมานั่งใส่เกิบ เออ สหายเฮาบอกเฮาไปซื้อเหล้า หื้อซื้อมากิ๋นคนเดียว นั่งง่อมโก้โง่ ไปใจ๊จาใด เฮาเมาใส่เกิบ ปะโถ ใส่เกิบคืนฮุ่ง ก็แต๊กั๋นเนาะ มันมีแสนตี๋นกั๋นเนาะ เอาละเนาะ อู้ไปอู้มา ผ่อเวลาก็หมด หมดเวลาลงพอดี ก็บ่มีใผโทรมาหาละ วันนี้มีสามสี่สาย ตั้งแต่ 96 มา ก็ขออนุโมทนาขอบคุณเนาะ กับทุกท่านวันนี้ อาบน้ำอาบท่าไหว้พระสวดมนต์ กิ๋นข้าวน้ำข้าวแลงแล้วไหว้พระสวดมนต์ นอนพักก๋าย ก็ขอหื้อทุกท่านมีความสุขเนาะ ตื่นเจ๊ามาวันพูกก็มีความสุขก๋ายสุขใจ๋ ขอบุญบารมีแก้วเจ้าสามประก๋านปกห่มทุกท่าน อยู่ดีมีสุขเหมือนกั๋น จุ๊ต๋นจุ๊องค์ จุ๊ผู้จุ๊คนเนาะ อายุ วัณโณ สุขัง พลัง